สัมมาสัมพุทโธภะคะวา พุทธัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เมตตาเจติยัง สติปัญโญ ชโย นิจจัง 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 สาธุ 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 ขอบคุณพระสงฆ์ คุณบิดามารดา คุณหลวงปู่แก้ว ผู้ศักดิ์สิทธิ์ มื้อนี้ลูกหลานได้มากราบคารวะปู่ ปู่เบิ่งแยงประสาทพรศักดิ์สิทธิ์ให้ลูกให้หลานประสบความสำเร็จในชีวิตเด้อ อย่าได้มีอุปสรรคใดๆ ให้ปู่ซ่อยเบิ่งซ่อยแยงขจัดปัดเป่าให้มีโชคมีชัย และก็มื้อนี้ลูกหลานก็สิได้มาบอกกล่าวเล่าแจ้งปู่ ก็สิได้ขอให้น้องให้นุ่งซอยในเรื่องของปัจจัย เป็นจำนวนเงิน 10,000 บาท ก็สิได้ทยอยจ่ายให้น้องเขาเดือนละ 3,000 ให้ปู่เป็นสักขีพยาน ลูกหลานก็สิทำตามที่ได้สัจจะให้กับน้องไว้ ก็ให้น้องเขาซอยปลดเปลื้องภาระ แล้วก็ให้ปู่ช่วยเบิ่งแยงให้ลูกหลานได้พ้นวิกฤตครั้งนี้ มีโชคมีชัยเด้อปู่เด้อ สาธุ ลูกหลานก็